আসসালামু আলাইকুম, welcome to Sylheti online channel থেকে আমি শেখ জুয়েল আহমদ এই মুহূর্তে আছি। এই মুহূর্তে আছি মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের 2 নং এবং 5 নং ওয়ার্ডর মধ্যখানো আমি আছি। ভিউয়ার্স, আপনারা দেখতা পাররা আমার পিছদি একটা টিউবওয়েল লইয়া আজকে আমি আইছি আপনারার সামনে। আসলে আপনারা আমরার ডিসক্রিপশনো লেখা দেখছইন যে রোড ক্রস কইরা প্রায় 10টা পরিবার তারা রোড ক্রস কইরা অনেক দূর থাকি গিয়া তারা গিয়া পানি আনতে অইতো। কিন্তু আমরার সিলেটি অনলাইনর আমিনুর চৌধুরী ভাইর পরিবারর পক্ষ থাকি সার্বিক সহযোগিতায়, সিলেটি অনলাইনর সার্বিক সহযোগিতায় আজকে একটা টিউবওয়েল ইখানর মাঝে প্রদান করা অইছে। তবে ভিউয়ার্স, দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান, আপনারা ভিডিওটা শেয়ার করবা। আপনারার মাঝে আজকে কেনে লইয়া আইছি ইখানো ই টিউবওয়েল, ইটা আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে কেনে দেখাইরাম, দেখাইলে আসলে দেশ বিদেশ থাকি অনেক ভাই বইন অকল আছইন, দেখলে কিন্তু অনেকর মনর মাঝে অলাখান আইবো যে ই যে টিউবওয়েল ইটা, ইখানো 10টা পরিবার কিন্তু তারা দূর দূরান্ত থাকি, অনেক দূর থাকি গিয়া রোড ক্রস কইরা গিয়া তারা গিয়া পানি আনতা, কিন্তু পানি আনার কারণে অনেক ধরনর অনেক প্রবলেমর সম্মুখীন তারা অইছইন। ইখানো যারা আছইন তারার লগে আমরা ইনশাআল্লাহ মাতমু। আর টিউবওয়েল ইটা দেখানির একমাত্র কারণ অইলো গিয়া, প্রবাসী যারা আছইন তারা যদি ই ভিডিও ইটা তারা দেখইন, দেখলে কিন্তু তারা, আমরা জানি যে বিভিন্ন সময় আমরা ইন্টারনেটো দেখি, আমরার সিলেটি অনলাইন চ্যানেলর আমিনুর চৌধুরী ভাই ওই বিষয়ে আমার লগে মাতছইন যে ইউরোপ বা লন্ডন অনেক ভাইয়াইন অকল আছইন যারা অনেক ধনী মানুষ, অনেক পয়সাআলা মানুষ, তারা কিন্তু অনেক সময় তারা বিভিন্ন চ্যারিটির মাঝে তারা পয়সা দিলাইন, পয়সা দিয়া বিভিন্ন দেশো বিভিন্ন সহযোগিতা করইন, কিন্তু তারার এলাকাত ইলান অসহায় দরিদ্র মানুষ অকল আছইন, তারা যদি ইলান খোঁজখবর লইন, ইনকোয়ারি করইন, করলে কিন্তু ইলান পাইবা। তো ভিউয়ার্স, আমরা ইটা দেখানির কারণ অইলো গিয়া, আপনারা জানইন, সিলেটি অনলাইন চ্যানেল মানবতার সেবায় সব সময় কাজ করে। সিলেটি অনলাইন চ্যানেল সব সময় মানবতার সেবায় কাজ করে। আমরা যে সময় যে বালা কাজ আছে, ওগুলা আমরা সব সময় তুলিয়া ধরি। আপনারা দেখতা পাররা ইখানর মাঝে যে টাইলসর মাঝে, ইখানর মাঝে যে নাম লেখা আছে, বিসমিল্লাহির রহমানির রহিম, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, পানি খাওয়ার নিয়মও লেখা আছে, পানি পান করার নিয়ম, এবং দাতা আব্দুল মুনির সহযোগিতায় সিলেটি online Facebook and YouTube. আপনারারে আরোটা মেসেজ দেই, আমরার কিন্তু সিলেটি অনলাইন চ্যানেলর Facebook and YouTube and TikTok, বিভিন্ন ইন্টারনেটর জগতর বিভিন্ন ফেসবুক, টিকটক এবং ইউটিউব, ওগুলা আপনারা সাবস্ক্রাইব করবা এবং সিলেটি অনলাইন চ্যানেলর যে পেজ আছে, আপনারা পেজ ইটা লাইক দিয়া রাখবা, সি ফার্স্ট দিয়া রাখবা। আমরা সিলেটি অনলাইন থাকি যে বালা কাজগুলা করি, ইনশাআল্লাহ আপনারা সব সময় দেখতা পারবা। আর ভিউয়ার্স, দেশ বিদেশ থাকি যারাও জয়েন অইছইন, প্রত্যেকরে আবারও জাজাকাল্লাহু খাইরান, আপনারা ভিডিওটা শেয়ার করবা। আর এই মুহূর্তে ইখানর মাঝে তারা আসলে যে 10টা যে পরিবার আছিল, ই 10টা পরিবারর মাঝে 10টা যে পরিবার আছিল, আসলে ই 10টা পরিবারর মাঝে, ইখানর মাঝে তারা অকল থাকতা পারছইন না। কারণ অইছে গিয়া তারার কামে কাজে একটু বিজি আছইন, অনেক পুরুষ আছইন, অনেক ইয়াং ভাইয়াইন অকল আছইন, তারা কিন্তু খুব ব্যস্ততার কারণে তারা কিন্তু বাড়িত নাই। তবে যারা আছইন তারার লগে ইনশাল্লাহ আমরা মাতমু এবং আজকে এই টিউবওয়েল ইটা পাওয়ায় তারা কতটুকু হ্যাপি অইছইন এবং কতটুকু তারার উপকারও আইছে, ও বিষয়ে একটুক আমি তারার কাছ থাকি জানমু। অন্য একজন বয়স্ক একজন মহিলা আছইন, তাইনর কাছ থাকি আমি জানমু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনারার গেছে এখন অনুরোধ কররাম যে আমরা একটা টিউবওয়েল বানায়, আমরা বড় সুবিধা অইছে আর বড় ইয়ে অইছে, শান্তি পাইছি আমরা। আপনারার দোয়ায় যেনে আমরা চলরাম। অখন রোড পার অইয়া আমরা গিয়া পানি আনতাম। অখন আমার নাতি এগু ওরকম গেছিলগি পানি লাগিয়া হাউসে চুরই একটা লইয়া, এরপরে রোডো পড়ি গেছে, গাড়ির অ্যাক্সিডেন্ট অইগেছিল। ওটা ডরাইয়া খাজ মিতিনে কইয়া মানষরে, অখন আমরা একটা কল আনাইছি, আপনারা যদি অখন মনো করইন যেনে ভালা অইছে। আপনারার যেমন সুন্দরিতা, অমন আমরারও সুন্দরিতা। অখন আমরা বড় শান্তি পাইছি, আপনারা যেনে দোয়া করতা। জাজাকাল্লাহু খাইরান। আপনারা হুনতা পারছইন, তবে রোড পার অইয়া তাইন যেটা কইছইন যে তাইনর একজন নাতি কিন্তু পানি আনাত গিয়া আরক বার থাকি কিন্তু রোডর অ্যাক্সিডেন্টর সম্মুখীন অইছলা, কিন্তু আল্লায় তাইনরে মানে বড় ধরনর বিপদ থাকি বাঁচাইছইন। অউ দেখইন মৌলভীবাজার যে রোড আছে, মৌলভীবাজার যে রোড, অউ রোডর অখান থাকি কিন্তু তারা রোড ক্রস কইরা গিয়া তারা পানি আনতা। আমি একটু দেখাইলাই আপনারারে, মৌলভীবাজারর অউ যে রোড আছে, ই রোডেদি কিন্তু প্রতিনিয়ত হাজার হাজার গাড়ি ই রোডেদি প্রতিনিয়ত চলাচল করে। তবে কিন্তু অউ যে একটা বাড়ি আছে, অউ বার থাকি কিন্তু গিয়া কিন্তু তারা সব সময় গিয়া তারা পানি আনতা। আর ই যে রোড ইটা, ইটা খুব একটা ব্যস্ততম একটা রোড। ই রোডেদি প্রতিনিয়ত ট্রাক, লরি বা বিভিন্ন মাইক্রোবাস, কার, বিভিন্ন ধরনর যানবাহন অউ রোডেদি সব সময় প্রতিনিয়ত চলাচল করে। তখন কিন্তু তারার অউ যে বাড়ি আছে, ইখানো প্রায় 10টা পরিবার আছে, ইখানোর মাঝে এই 10টা পরিবার আছে, অউ আশেপাশে 10টা পরিবার আছে, তারা কিন্তু অউ 10টা পরিবারে কিন্তু তারা রোড ক্রস কইরা, তারা অউ যে মেইন রোড আছে, অউ রোডটা ক্রস কইরা গিয়া কিন্তু তারা গিয়া পানি আনতা। অনেক সময় অনেক অ্যাক্সিডেন্টর সম্মুখীন অইছইন। কিন্তু আমরার সিলেটি অনলাইন চ্যানেলর আমরার আমিনুর চৌধুরী ভাই, তাইনর পরিবারর পক্ষ থাকি এবং সিলেটি অনলাইনর চ্যানেলর সকল অ্যাডমিন ভাই অকলতর সার্বিক সহযোগিতায় আজকে কিন্তু তারা ই টিউবওয়েল ইটা তারা পাইছইন, তারা পাইয়া তারা কতটুকু উপকৃত অইছইন, তারা কইছইন। তবে আরকজন আছইন ইখানোর মাঝে, অউ এলাকারও বাসিন্দা, তারা সব সময় ইখান থাকি আইয়া পানি নেইন। তবে তাইনর গেছ থাকি আমরা জানমু তারা কতটুকু উপকৃত অইছইন। আপনারা যখন ই টিউবওয়েল ইটা আছিল না, কুনান থাকি পানি আনতা, কিলান পানি আনতা, একটু কইবা প্লিজ। আসসালামু আলাইকুম। ই টিউবওয়েল অওয়ার আগে আমরা রোড পার অইয়া পানির লাগি যাইতাম। আমরা ছোট ছোট বাচ্চা কাচ্চা, তো অনেক কষ্ট ভোগ করছি আমরা পানির লাগি। আমরা গরিব অসহায়, 10টা ঘর পরিবার আছি ইনো। তাহা সত্ত্বেও টিউবওয়েলো পানির লাগি আমরা অনেক কষ্ট করছি। অখন একটা টিউবওয়েল পাওয়ায় আমরার মেয়ে ছেলে সবই অখন সুবিধাভাবে গোসলও পাররা, পানিও খারা, অনেক ভালো পানি আছে। এখন আপনারা যে টিউবওয়েলটা দিছইন, আপনারার লাগি নামাজ পড়িয়া দোয়া করি, ভবিষ্যতেও আপনারার লাগি সকল সময় দোয়া করি। আপনারা যে এই পানি দিছইন, আমরা অনেক সুবিধা মতো পানি খারাম। এই দোয়া কামনা আপনার কাছে রইল। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, জাজাকাল্লাহু খাইরান। আসলে টিউবওয়েলর যে পানিটা আছে, আমি একটু আপনারারে দেখাইলিমু পানিটা তারার কতটুকু ভালা আছে। আর আরোটা জিনিস আমি দেখাই আপনারারে, আপনারা দেখতা পাররা যে টাইলসর মাঝে যে নাম লেখা আমি একটু আগে আমি দেখাইছি, একটু ওখান থাকি গিয়া দেখাইলাও প্লিজ। টাইলসর ওখানো যে নাম লেখা আমি ওখান থাকি দেখাইছি। আসলে তারার এত কিসমত ভালা, কিসমত ভালা ভিউয়ার্স কেনে কইলাম, তারার ই যে ওয়ালটা, যতটুকু ওয়াল উঠছে, আমরা কিন্তু কল ইটা দেওয়ার পরে তারারে কিন্তু আমরা ওয়াল ইটা দেওয়ার কথা নায়। টিউবওয়েল আমরা যখন দিছি, দেওয়ার পরে টিউবওয়েলর নিচ বাজু আমরা ঢালাই কইরা দিছি। আর ঢালাই দেওয়ার পরে আমরা কিছু ইট দিছলাম যে ঢালাইর লাগি, কিন্তু তারার কিসমত এত ভালা, ইট অনেকগুলা উফরিয়া রওয়ার কারণে ইনো কিন্তু মোটামুটি একটা ওয়ালও উঠি গেছে ইখানোর মাঝে। তো ভিউয়ার্স, আসলে আপনারা দেখতা পাররা, ই যে টিউবওয়েল ইটা পাইয়া এলাকার মানুষ তারা কতটুকু খুশি অইছইন। আর ইনো অনেক ফ্যামিলি আছে, অনেক বাড়ি আছে, আমি ইনশাল্লাহ আমি দেখাইমু। আর অনেক ভাই বইন অকল তারা অনেকজন ক্যামেরার সামনে অনেক মহিলা অকল তারা মানে আইতা চাইরা না, আমরাও তারারে আনছি না, যারা আইতা চাইছইন তারারে আনছি। আর অনেক পুরুষ অকল আছইন, তারা বর্তমান অবস্থায় তারা কর্মজীবন লইয়া বিজি, অনেক জাগাত তারা কামে কাজে আছইন। অখন বাংলাদেশও কিন্তু আপনারা জানরা কৃষি কাজর খুব একটা ব্যস্ততম সময়, ই সময় হলেও তারা কৃষি কাজ লইয়া বিজি। অউ কারণে অনেক পুরুষ ভাই অকলতরে ইখানো পাওয়া গেছে না, নাইলে অনেক মানুষ অকল অইলানে। তো ভিউয়ার্স, আপনারা দেখতা পাররা ই যে ওই দেখইন কলর যে পানি, খুব ফ্রেশ পানি, খুব ভালা পানি, তারার কিসমত অত ভালা, ইখানো যে লেয়ার পাইছে, খুব ভালা একটা লেয়ার। অনেক জাগাত কিন্তু অনেক কল যখন গাইরা দেওয়া অয়, গাইরার পরে কিন্তু ইলাখান ভালা লেয়ার অকল পাওয়া যায় না, কিন্তু তারার যে মানে লেয়ার পাইছইন, আলহামদুলিল্লাহ, খুব ভালা লেয়ার। আচ্ছা, একটু আপনার কাছে আমি জানতাম চাইরাম, একটু অনো আউকা। জি, জি, অনো আউকা। আপনারা যে কলর যে পানি অয়, পানিটা কিতা অউ লাল অই যায় নি? তোয়ার পরে পানিটা ভালা নি? না, এমনে লাল উল অয় না। পানি ভালা নি? এমনে পানি ভালা। ফ্রেশ আছে নি পানি? আলহামদুলিল্লাহ। আর ওই যে ও কি, ও বালু, ও যেন লাদা খাইলিছিল, ও বালুয়ে কিছু সমস্যা করে। তবে ভিউয়ার্স, নয়া কল তো, নয়া কল দেওয়ার কারণে মাঝে মাঝে কল থাকি অনেক সময় নিচ থাকি অনেক বালু আয়, তখন ইটা যখন বেশি জাতানি অইযিবো, জাতানির পরে কিন্তু ইটা পুরা দমে ক্লিয়ার অইযিবো। তবে ওই দেখইন, ইটার পানিটা দেখইন তো, নতুন অবস্থায় যে ফ্রেশ পানি আইছে, ইনশাল্লাহ যখন যত সময় যাইবো, সময় যাইবো, তখন কিন্তু পানিটা আরো ক্লিয়ার অইবো। আর পানিটা খুব ভালা একটা পানি লেয়ার ইটা পাওয়ায়। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, আপনারারে উদ্দেশ্য অউ কথাটুকু আমি কইতাম চাইরাম, ইনশাল্লাহ ইখানো যতটা ফ্যামিলি আছে, আমি প্রত্যেকটা ফ্যামিলি আপনারারে দেখাইমু যে কতটা ফ্যামিলির মানষে ইখানোর মাঝে তারা ইখানো পানি পাইছইন। আর আমি অউ মেসেজটাও আপনারার কাছে দিতাম চাই, আপনারা কিন্তু চ্যারিটির মাধ্যমে কিন্তু বিভিন্ন দেশো, বিভিন্ন জাগাত আপনারা অনলাইনর মাধ্যমে, চ্যারিটির মাধ্যমে যেছাখানো আপনারা পয়সা দিলাইন। ভাই বইন অকল, প্লিজ আপনারা টেকা দিবা কালো, একটু বুঝা শুনা দিবা। কুনটা বুঝা দিবা? আপনার পাড়া প্রতিবেশী যারা আছইন, তারার হক অইলো কিন্তু আপনারার উপরে বেশি, তারার দাবি অইলো গিয়া আপনারার উপরে বেশি। আপনার এলাকাত এমন কুনু মানুষ নাই, এমন কুনু ভাইয়াইন নাই যে কেউর এলাকাত গরিব মানুষ নাই, অসহায় মানুষ নাই। আপনারা নিজ থাকি অথবা আপনারার দেশো দায়িত্বরত যেরা আছইন, ভাই আছইন, ভাতিজা আছইন বা যে কুনু বিশ্বস্ত যে কুনু মানুষরে দেওয়াইয়া যুদি আপনারা প্রত্যেকটা এলাকাত, আপনারার এলাকাতও যেরা ধনী ভাইয়াইন অকল আছইন, যেরা প্রবাসো অনেক পয়সার মালিক, আপনারা যুদি অলান একটা টিউব কল যুদি প্রত্যেক, মানে যেরার ফ্যামিলি 10টা, 12টা, 15টা, 20টা ফ্যামিলির মানুষ টিউব কলর লাগি কষ্ট করইন, তারারে যুদি ইলাখান দেওয়া অয়, অবশ্যই আপনারা ইটার দুনিয়া আখেরাতে যাজা পাইবা। আপনারা আসলে একটা হাদিস কওয়া লাগে এই মুহূর্তে, মানুষ যখন মারা যাইন, মারা যাওয়ার পরে কিন্তু মানুষর আমলনামা বন্ধ অইযায়। তবে আমলনামা বন্ধ অইযায়, তখন আপনে যুদি সবচেয়ে উত্তম কাজ অইছে, আপনে দুনিয়াত থাকা অবস্থায় যুদি আপনে একটা টিউব কল বা রাস্তাঘাট অলাখান কিছু বালা কাজ যুদি আপনারা কইরা যাইন, মারা যাওয়ার পরেও আপনার আমলনামাত অটো গিয়া বোনাস গিয়া দল অইবো। তে ভাইয়াইন অকল, আপনারা যারাও পয়সাআলা আছইন, ই মহামারীর সময় অনেক মানুষ কিন্তু অনেক বেমারে অনেক মানুষ মারা গেছইন, অনেকের বাবা মারা গেছইন, মা মারা গেছইন, অনেকের অনেক আত্মীয় স্বজন মারা গেছইন, তারার লাগি আমরা দোয়া করি, আল্লায় তারারে জান্নাতুল ফেরদৌস দান করতা। আপনারা তারার উসিল্লায় এবং যারা আছইন ধরিলাইন, তারার সুস্থতা কামনায় আপনারা অলাখান দান খয়রাত করবা। দান খয়রাত করলে কিন্তু অনেক মানষর অনেক উপকৃত অইবো। তবে এই মুহূর্তে আমরার এই মুহূর্তে একজন সাংবাদিক ভাই, আমরার শেখ শাহেদ আহমদ ভাই, আসলে প্রতিনিয়ত তাইন কিন্তু আমরা যত বালা কাজ করি, বালা কাজও কিন্তু সব সময় আমরা সিলেটি অনলাইন, তাইনরে আমরা যে সময় আমরা সিলেটি অনলাইনর সার্বিক সহযোগিতা বা যে কুনু আশয় বিষয়ে তাইনরে আমরা পাই। তবে সাংবাদিক শেখ শাহেদ আহমদ ভাইর গেছ থাকি আমরা আজকে আরো একটু আমরা জানমু, ই বিষয়ে একটু কইবা প্লিজ। আসসালামু আলাইকুম রহমতুল্লাহ। আল্লাহ তাআলার অশেষ মেহেরবানি, সিলেটি অনলাইন পরিবাররে, সিলেটি অনলাইনো যারা সংযুক্ত আছইন, সবাইরে আমি আমার ব্যক্তিগত পক্ষ থাকি ধন্যবাদ জানাই। আর আমি সাংবাদিকতা পেশায় জড়িত আছি প্রায় 10 বছর যাবত। আমি শেরপুর প্রেস ক্লাবের জয়েন্ট সেক্রেটারি। আজকে যে জায়গায় সিলেটি অনলাইনের সহযোগিতায় সিলেটি পরিবারর পক্ষ থাকি যে টিউবওয়েলটা দেওয়া অইছে, ই টিউবওয়েলটা আসলে আমার ওই বাড়ির পার্শ্ববর্তী কয়েকটা ঘর, যেটা 10টা পরিবাররে দেওয়া অইছে। তো 10টা পরিবারর যে কষ্টটা আছিল, এই কষ্টটা তারার লাঘব অইছে, আমি যেটা বুঝতে পারলাম। আজকে আমি আমার স্নেহের জুয়েল সিলেটি অনলাইন থাকি লাইভো আইছে, আমি তারে ধন্যবাদ জানাই। আর তার সহযোগিতায় আজকে টিউবওয়েলটা পাইছইন 10টা পরিবার। এই 10টা পরিবারর যে কষ্টটা আছিল, এই কষ্টটা লাঘব অইছে। তারা অনেক কষ্ট করতো পানির লাগি। আসলে পানি এমন এক জিনিস, যে জিনিসটা এবং বিশুদ্ধ, বিশুদ্ধ পানির লাগি তো আমার টিউবওয়েল দরকার। আর এই টিউবওয়েল বিশুদ্ধ পানির লাগি তারা খুব কষ্ট করতে অইতো, তারা বাক্কা দূর অই গিয়া আইট্টা তারা পানি আনতো। তো এখন দেখা গেছে, অনেক সময় দেখা গেছে রাত্রে পানি নাই, কিন্তু বর্তমানে তারা ঘরর পাশেই তারা টিউবওয়েল আছে, তারা যে কোনো সময় পানি ব্যবহার করতে পারের। এদিক দিয়া আসলে তারার আর সিলেটি অনলাইন যে টিউবওয়েলটা দিছে, তারা যখন পানি খাইবা, পানি খাইয়া যখন তারা তৃষ্ণা, মানে পিপাসার্ত যেটা আছে, এই পিপাসার্ত যখন দূর অইবো, তখন অটোমেটিকলি সিলেটি অনলাইন পরিবারর আল্লাহর পক্ষ থাকি তারার নেকি দেওয়া অইবো, তারা অনেক নেকি পাইবা। যাই হোক, আমি ধন্যবাদ জানাই, আবারও ধন্যবাদ জানাই সিলেটি অনলাইন পরিবাররে যে এত সুন্দর একটা টিউবওয়েল দেওয়ার জন্য, যে 10টা পরিবার আসলে অনেক কষ্টর মধ্যে আছে তারা। যাই হোক, এখন তারা মোটামুটি কষ্ট লাঘব অইছে, এখন তারা রোড ক্রসিং কইরা তারা আর যাওয়া লাগে না। আমি আমিনুর ভাই সহ যারা সিলেটি অনলাইনে আছইন, সবাইরে ধন্যবাদ জানাই। আর বিশেষ করে তো ধন্যবাদ যেটা দেওয়ার যোগ্য, পাওয়ার প্রাপ্য, এটা অইলো আমাদের সিলেটি অনলাইনর জুয়েল, তারে ধন্যবাদ দেই, যাতে কইরা তারই সহযোগিতায় বা তারই জয় এত সুন্দর একটা টিউবওয়েল অইছে। আর টিউবওয়েলটা অনেক ভালো পানিও দের। আমি নিজে পানি পান করছি, এখন আমি দেখছি খুবই ভালো আছে। আর নতুন অবস্থায় একটু স্বাভাবিক থাকবো এগুলো। আর তারা তো সবাই মানে অসচেতন, মানুষগুলো তো অসচেতন। তারা অনেক সময় দেখা গেছে যে টিউবওয়েলের চাপগুলো, বুঝছো নি, সুন্দর করে দিতে হয়, না দেওয়ার কারণে পানি যে বালু আয়, পানির মধ্যে বালু আয়, এইগুলো দেখা গেছে যে কিছুদিন পরে লেয়ার ঠিক অই যাবো, লেয়ার ঠিক অইলে দেখা গেছে যে পানি ঠিকই আসবে। যাই হোক, আমি আবারও ধন্যবাদ জানাই সিলেটি অনলাইনরে, তারা এত সুন্দর একটা যদি আর একটা সাইনবোর্ড আমি দেখছি, যে সাইনবোর্ডটার মধ্যে খুব ভালো লাগছে আমার কাছে, যে একটা সাইনবোর্ড দিছইন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, পানি পান করার নিয়ম। আসলে গ্রাম অঞ্চলো অনেকে পানি কিভাবে পান করতে হয়, এটা কিন্তু জানে না। এই নিয়মটা লেখা দেওয়ার কারণে অনেকেই পড়তে পারের, বা বাচ্চা কাচ্চা যারা আছে ছোট ছোট, এরাও পড়ের। এখানে দেখা গেছে ডান হাতে পান করা, বসে পান করা, পান করার পূর্বে বিসমিল্লাহ বলা, পান করার পূর্বে দেখে পান করা, তিনবার পান করা এবং পান করা শেষে আলহামদুলিল্লাহ বলা। আর একটা লেখা আছে যে দাতা আব্দুল মনির ভাই, উনার দীর্ঘায়ু কামনা করি, মহান আল্লাহ তাআলা যেন উনাকে নেক হায়াত দান করেন। আর সহযোগিতায় সিলেটি online Facebook and YouTube, আল্লাহ সবাইকে জান্নাত দান করুন। আর সবার সুস্বাস্থ্য কামনা করি। করোনা মহামারী থেকে মহান আল্লাহ তাআলা যেন সবাইকে হেদায়েত দান করেন। সবাই ভালো থাকবেন, সুস্থ থাকবেন এবং মাস্ক ব্যবহার করবেন, স্বাস্থ্যবিধি মেনে সবাই চলাফেরা করার চেষ্টা করবেন। সবাই ভালো থাকবেন, আমার জন্য দোয়া করবেন। আল্লাহ হাফিজ। ভিউয়ার্স, আসলে আপনারা দেখতা পাররা, অউ যে পানি, ইটা কিন্তু অখন তারা কল থাকি তারা যাতাই আনছইন পানি, পানিটা ওই দেখইন, ক্লিয়ার, কত ক্লিয়ার পানি, মাশাআল্লাহ। আসলে তারার কিসমত খুব বালা, ই পানিটা খুব ক্লিয়ার। আমি নিজেও পানি পান করলাম অখন, একটু ক্যামেরা নিচে ধরাও। নারে তাকবীর, নারে তাকবীর। ভাই বইন অকল, আপনারা তারার যে ইনো কতটা পরিবারে পাইছইন, প্রত্যেকটা পরিবারে আমরা একটু দেখাইলাই। শাহেদ ভাই, জাজাকাল্লাহ খাইরান, যাউক্কা ভাই, আসসালামু আলাইকুম। অউ যে কয়েকটা পরিবার আছে, আসলে তারার অউ পরিবারর মাঝে দেওয়া অইছে, অউ যে ফ্যামিলি আছে, ইনো প্রায় একটা দুইটা ফ্যামিলি আছে, এরপরে আরো ওই দেখইন আরোকটা যে ফ্যামিলি আছে, আমি আপনারে দেখাইলাম, অনেক দূর থাকি দেখাইলাম, অনেক আরো ফ্যামিলি আছে। তো আরো কয়েকটা ফ্যামিলি ইনশাল্লাহ আমি আপনারে দেখাইলাই, আরো কয়েকটা ফ্যামিলি ইনশাল্লাহ আমি আপনারে দেখাইমু। অউ দেখইন যে ফ্যামিলি, ওই দেখইন আরো যে ঘর আছে, ওই দেখইন ইনো কয়েকটা ঘর আছে, ওই দেখইন ঘর, ওই দেখইন ঘর, এরপরে আরো যে ঘর আছে আমি একটু দেখাইলাই আপনারে। আপনারে একটু দেখাইলাই, একটু ইবায়দি একটু গজ, অউ কারণে একটু যাইতে একটু অসুবিধা অর। আমি স্ট্যান্ড লইয়া ঢুকতাম পারলাম না, তবে ইনশাল্লাহ আমি আপনারারে ওটা দিয়ে ওটা ধরছেন। দেখি, অউ যে কয়েকটা ফ্যামিলি আছে, তারা কিন্তু খুব উপকারও তারা রইছে এই যে টিউবওয়েল ইটা পাওয়া, এবং আরো কয়েকটা ফ্যামিলি আপনারে দেখাইলাই। ওই দেখইন, ইখানর মাঝে আরো কয়েকটা ফ্যামিলি, ওই দেখইন ফ্যামিলি, ঘর অকল। ওই দেন দেখরা আপনারা, ইখানো কিন্তু আরো দুইটা ফ্যামিলি আছে। ওই দেখইন আরো দুইটা ফ্যামিলি আছে। ইনো কিন্তু অনেক বৃষ্টি অওয়ার কারণে চতুর্দিকে পানি, অউ কারণে আমি ই সাইডে যাইতাম পারলাম না। আর আয়ো, মানে, আসলে ভাই বইন অকল যারাও আপনারা জয়েন অইছইন, আপনারা ভিডিওটা শেয়ার করবা। আর ই ভিডিওটা আপনারা যারা শেয়ার করবা, আপনারার শেয়ারর মাধ্যমে কিন্তু কুনু ভাইর যুদি দিল নরম অয় আর ইলাখান যুদি উদ্যোগ নেয়, ইলাখান এলাকাত একটা টিউবওয়েল দেইন, ই যে শেয়ারর কারণে আপনারা যেন শেয়ার করবা, ই শেয়ারর কারণে যুদি কুনু ভাইয়াইন্তে দেখইন, দেখার পরে যুদি ইলাখান কুনু অসহায় গরিব ফ্যামিলিরে ইলাখান টিউবওয়েল দেইন বা যে কুনু বালা কাজ করইন, ইটার সওয়াব কিন্তু আপনারাও পাইবা। এবং আমরা যেন সিলেটি অনলাইন পরিবার, চ্যানেল পরিবারর পক্ষ থাকি আমরা দেখাইরাম, ইটার সওয়াব ইনশাল্লাহ আমরা সকলেউ পাইমু। তো ভিউয়ার্স, আসলে একটা জিনিস আমার না কইলে অয়, ই যে টিউবওয়েল ইটা দেওয়া অইছে ইখানর মাঝে, ইটা আমরার সিলেটি অনলাইন চ্যানেলর, যুদি আইজ আমি সিলেটি অনলাইন চ্যানেলর একজন ভলেন্টিয়ার, একজন অ্যাডমিন হিসাবে যুদি আমি না থাকতাম, তবে কিন্তু আমিনুর চৌধুরী ভাইর মতো একজন ভাইর লগে আমার কিন্তু পরিচয় অইতো না, এবং সিলেটি অনলাইনর আরো যে একটা বিশাল একটা আমরার পরিবার, ই পরিবারর সকল ভাইয়াইন্তর লগে আমার পরিচয় অইতো না। কিন্তু আইজ সিলেটি অনলাইনর আমি একজন অ্যাডমিন থাকার কারণে কিন্তু আইজ অউ এলাকাত আমরার সিলেটি অনলাইনর সহযোগিতা ইখানো একটা আমরা টিউবওয়েল দিতাম পারছি। আর প্রত্যেকে আমরার প্রত্যেকর লাগি দোয়া করবা, যাতে আল্লায় আমরার প্রত্যেকরে সুস্থ রাখইন, এবং যারা ই টিউবওয়েল ইটা যারা দিছইন, তারার লাগিও আপনারা দোয়া করবা। আর আমরা যারা সহযোগিতা করছি, আর আরোটা জিনিস, ইটার সওয়াবর ভাগীদার আমরা প্রত্যেকে অইমু। আপনারা ভিউয়ার যারা আছইন, আপনারা যুদি আমরার সিলেটি অনলাইনর চ্যানেলো লাইক দিতা না বা শেয়ার দিতা না বা কমেন্ট করতা না, কিন্তু আমরা আসলে ই যে পেজও ইগুলা যদি না করতা, না করলে কিন্তু আমরার ই সিলেটি অনলাইন আইজ সৃষ্টি অইতো না। আপনারার কারণেউ আমরার ই সিলেটি অনলাইন, আসলে আপনারাও ইটার উত্তম যাজা পাইবা। তো ভিউয়ার্স, আমরা সব শেষে আমরা দোয়ার মাধ্যমে আমরা শেষ করমু আজকের লাইভ। দোয়ার মাধ্যমে ইনশাল্লাহ আজকের লাইভ ইটা আমরা শেষ করমু। আর প্রত্যেকে দোয়ার শরিক অইবা ইনশাল্লাহ। ওকে, নাইম, আমরা ভাই ধরে। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا واجعلنا مسلمين لك ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم. وقل رب ارحمهما كما ربياني صغيرا. وقل رب ارحمهما كما ربياني صغيرا. ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, ইয়া পরওয়ারদিগারে আলম, আমরা মুজরিম গুনাহগার তুমার দরবারে ভিক্ষার দুখান হাত বাড়াইলাম। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, আমাদের মনের বেদনারে তুমি পুরা করি দাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, এই কল যে দিছইন রে বা আল্লাহ, তাইনের মা বাবারে তুমি জান্নাতবাসী করে দাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, যারা সহযোগিতা করছে রে বা আল্লাহ, তারার মা বাবা যারা কবরবাসী অইছইন, ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, এই সওয়াবটুকু নিয়া পৌঁছে দাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, আদম আল লইয়া এই পর্যন্ত যত মুমিন মুমিনাত কবরবাসী অইছইন রে বা আল্লাহ, তামাম মুর্দেগানরে তুমি মাফ করি দাও। سبحان ربك رب العزة عما يصفون.